హలో అండి. నమస్తే. ఎలా ఉన్నారు? నా పేరు సుమలత. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ మీకు నచ్చే వంట. ఈరోజు నేను కొంచెం డిఫరెంట్గా మైక్రోవేవ్లో పాప్కార్న్ ఎలా చేసుకోవాలో చూపిస్తున్నాను అనమాట. ఇది ఇన్స్టెంట్ అనమాట, బయట దొరుకుతుంది. నేనైతే న్యాచురల్ కంపెనీ వాళ్ళది ఈ పాప్కార్న్ పర్చేస్ చేశాను. మైక్రోవేవ్ పాప్కార్న్ అనమాట. జస్ట్ ఇది ఒక 70 రూపీస్కి మనకి ఇది అవైలబుల్గా దొరుకుతుంది. ఏ డిమార్ట్స్లోను, ఏ మాల్స్, చిన్న చిన్న మార్ట్స్లో కానీ ఎక్కడైనా దొరుకుతుంది. ఆన్లైన్లో కూడా అవైలబుల్గా దొరుకుతుందండి. లోపల కవర్ ఓపెన్ చేయగానే మనకి ఇలా కనిపిస్తుంది అనమాట. ఇలా ఫోల్డ్ చేసేసిన ఒక పౌచ్ కనిపిస్తుంది. దీన్ని తీసుకుని డైరెక్ట్గా మనం ఓవెన్లో పెట్టేస్తే మనకి చక్కగా మనం చూసారా, రెస్టారెంట్స్ ఆర్ చూడండి కేఎఫ్సి వాటిల్లో కానీ సినిమా హాల్స్లో కానీ మనకి పాప్కార్న్ ఎంత టేస్టీగా అనిపిస్తుంది. సేమ్ ఎగ్జాక్ట్గా అలాగే ఉంటుంది. అంత బాగుంటుంది. దీన్ని ఓపెన్ చేయక్కర్లేదు మనమేమి. దీంట్లో లోపల మొత్తం కార్న్ సీడ్స్ అవి వేసేసి ఈవెన్ సాల్ట్ అండ్ బటర్ కూడా యాడ్ చేసేసి ఉంటుంది అనమాట. పైన అయితే ఇలాగా ప్యాక్ చేసి ఉంటుంది. ఆఫ్టర్ పాప్కార్న్ అయిపోయిన తర్వాత మాత్రమే ఓపెన్ చేయండి అని స్టిక్కర్ వేసేసి ఉంటుంది అనమాట. దీన్ని డైరెక్ట్గా ఓవెన్లో మైక్రోవేవ్లో పెట్టేశాను. జస్ట్ 1 మినిట్ సెట్ చేసుకోవడమేనండి. 1 మినిట్ సెట్ చేసుకుని మధ్యలో మనం లోపల పెట్టిన కవర్ని అటు ఇటు తిప్పుకుంటూ ఉండాలి. లేదు అనుకుంటే ఒకే చోట ఉంటే హీట్ అంతా ఒక్క చోటకి వచ్చేసి కొంచెం బాగా మాడిపోయినట్టు అలా కనిపిస్తూ ఉంటాయి అన్నమాట. సో మధ్యలో నేను ఈ 1 మినిట్లో కూడా నేను మధ్యలో అటు ఇటు తిప్పడము అలాంటివి చేశాను అనమాట. సో దట్ మొత్తం అంతా టెంపరేచర్ అంతా అన్ని సీడ్స్కి పట్టి మొత్తం అన్ని సీడ్స్ మనకి పాప్కార్న్ అయ్యేలాగా కనిపిస్తాయి అన్నమాట. 1 మినిట్ కనుక సరిపోకపోతే 2 మినిట్స్ అలా అస్తమాను అటు ఇటు తిప్పుకుంటూ చక్కగా మొత్తం అన్ని సీడ్స్ మనకి పాప్కార్న్ అయ్యేంత వరకు ఉంచుకోవాలి. చాలా చాలా టేస్టీగా ఉంటాయండి. సినిమా హాల్లో ఉన్న టేస్ట్ మనం బయట ఎక్కడ మనం రాదు అనే ఫీలింగ్లో ఉంటాం కదా. ఇలా ఎప్పుడైనా ఈ న్యాచురల్ కంపెనీ వాళ్ళవి తీసుకుని ట్రై చేయండి. మొత్తం అన్ని సీడ్స్ మొత్తం అవుతాయండి, ఎక్కడ వేస్ట్ అవ్వకుండా. చక్కగా మొత్తం ప్యాకెట్ అంతా బల్జ్ అయిపోయి లోపల కనిపిస్తూ ఉంటుంది మనకి. సో దట్ మొత్తం అన్నీ అయిపోయినాయి అని తెలుస్తూ ఉంటుంది. మనం ఇలా తిప్పుకుంటూ మధ్యలో ఓపెన్ చేసుకుని తిప్పుకుంటూ ఉంటే మనకి ప్యాకెట్ బల్జ్ అవుతున్నట్టు కనిపిస్తూ ఉంటుంది. మొత్తం ఆల్మోస్ట్ అంతా బల్జ్ అయిపోయిన తర్వాత మనం ఈ ఆఫ్ చేసేసి మైక్రోవేవ్ని చక్కగా ఓపెన్ చేసి మనం సర్వింగ్ బౌల్లో వేసుకుని చక్కగా హ్యాపీగా ఏదైనా మంచి మూవీ పెట్టుకుని హ్యాపీగా మూవీ థియేటర్లో ఉన్నట్టు ఎంజాయ్ చేయొచ్చు. అంతే టేస్టీగా ఉంటాయండి. చూడండి, ఇందాక మీద కొంచెం బల్జ్ అయింది కదా, ఇంకొంచెం సేపు ఉంటే మొత్తం అంతా ప్యాకెట్ అంతా బాగా బల్జ్ అయిపోయి ఉంటుంది. కనిపిస్తుంది చూసారా, కొద్దిగా పాపింగ్ అవుతూ ఉన్నదన్నమాట పాప్కార్న్ లోపల. నాకైతే సౌండ్ అయితే వినిపిస్తూ ఉంది. ఇప్పుడు చూడండి, మొత్తం ఫుల్ ప్యాకెట్ అంతా బల్జ్ అయిపోయి ఉన్నది. లోపల ఇంకొన్ని సీడ్స్ ఉంటే కనుక మనం మళ్ళీ పెట్టుకోవచ్చు. నేనైతే ఇప్పుడు దీన్ని కట్ చేసి ఓపెన్ చేసేస్తున్నాను అనమాట. చూసారా, లోపల కనిపిస్తూ ఉంది కదా. పైన ఆఫ్టర్ పాపింగ్ దీన్ని కట్ చేయమని ట్యాగ్ అయితే ఇచ్చాడు. ఆల్రెడీ అయిపోయింది కాబట్టి నేను ఇప్పుడు దీన్ని ట్యాగ్ అది కట్ చేసేసి సర్వింగ్ బౌల్లో వేసేసుకుంటున్నాను అనమాట. కొన్ని సీడ్స్ కనుక మీకు మిగిలిపోయినాయి అనుకుంటే మాత్రం మళ్ళీ ఈ కవర్లో వేసేసి చక్కగా మళ్ళీ మైక్రోవేవ్లో పెట్టుకుంటే మళ్ళీ అయిపోతాయి. అన్ని సీడ్స్ మొత్తం ఆల్ సీడ్స్ పాప్ అయిపోయి చక్కగా టేస్టీగా చాలా చాలా బాగుంటాయి. ఒకదాని తర్వాత ఒకటి అలా తింటూ ఉంటే భలే ఉంటుంది కదా పాప్కార్న్. మంచి మూవీ చూసుకుంటూ ఈ పాప్కార్న్ని ఎంజాయ్ చేయొచ్చు. ఎప్పుడైనా సరదాగా ఇలాగా సేమ్ సినిమా హాల్లో ఉన్న పాప్కార్న్ టేస్ట్ కావాలి అనుకుంటే మాత్రం ఇలా ట్రై చేయండి. చూసారా, చక్కగా ఉన్నాయి కదా పూల్లాగా. ఎంత బాగున్నాయో టేస్ట్ కూడా. నేనైతే ఎంజాయ్ చేశాను. చూసారా, మధ్యలో కొన్ని సీడ్స్ అయితే ఉన్నాయి, అవి కూడా తీసేసి మళ్ళీ ఆ కవర్లో వేసేసి నేను మళ్ళీ పెట్టేశాను. సేమ్ అలాగే మొత్తం అన్ని ఒక్క సీడ్ కూడా వేస్ట్ అవ్వకుండా చక్కగా వచ్చేసినాయి. చాలా ఈజీ ప్రాసెస్. ఎంజాయ్ చేయాలనుకుంటే బాగా పాప్కార్న్ ఇష్టం ఉన్న వాళ్ళు చక్కగా ఇంట్లో కూర్చుని పాప్కార్న్ సేమ్ అదే టేస్ట్ రావాలి అనుకునే వాళ్ళు తప్పకుండా ట్రై చేయొచ్చు. ఈ వీడియో కనుక మీకు యూస్ఫుల్ అనిపిస్తే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ కూడా చేయండి. కొత్త సబ్స్క్రైబర్స్ అయితే బెల్ ఐకాన్ క్లిక్ చేయడం మర్చిపోకండి. పక్కనే ఆల్ అని కూడా వస్తుంది, అది కూడా ప్రెస్ చేస్తే ఎప్పటికప్పుడు నా వీడియోస్ అన్నీ మీకు నోటిఫికేషన్స్లో తెలుస్తూ ఉంటాయి. చక్కగా మీరు కూడా ఈ న్యాచురల్ కంపెనీ వాళ్ళవి మీరు కూడా కొనుక్కుని చక్కగా ఎంజాయ్ చేయండి. దీని కాస్ట్ కూడా చాలా తక్కువ అండి. చూడండి, ఇదిగోండి 70 రూపీస్ అనమాట.
ఒక్క సీడ్ కూడా అయితే వేస్ట్ అవ్వదు. చక్కగా ఆయిల్ లెస్ కూడా అనిపిస్తుంది. ఎప్పుడైనా ఇలా కావాలనుకుంటే ట్రై చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.